3 రూప్స్ ఉంటాయి. ఆ బ్లేడ్ యూజ్ చేయొచ్చు, సర్జికల్ బ్లేడ్ కూడా యూజ్ చేయొచ్చు. సర్జికల్ బ్లేడ్ అయితే మనం ఏమైనా యూజ్ చేస్తాం. సర్జికల్ బ్లేడ్ దానికి స్టాండ్ కూడా ఉంటుంది. ఆ స్టాండ్ తోటి కూడా కాస్త ఎందుకు పట్టానంటే ఎందుకు దాన్ని ఎలా అంటే లోపల గమ్ము చూడండి, గమ్ము దగ్గర చూడండి, అయితే గమ్ముగా ఆ గమ్ము తీసేసి చూడండి బ్లేడ్. ఆ గమ్ము కొంచెం హీట్ చేసినప్పుడు ఏమంటే కొంచెం లూజ్ అవుతుంది. ఆ బ్లేడ్ తోటి ఏం చేయాలి, కట్ చేయాలి. గమనంగా కట్ చేసినప్పుడు ఖర్చు బాగా రిమూవ్ చేయడానికి అవైలబుల్ ఉంటుంది కనుక ఎక్కువ బ్లేడ్ యూజ్ చేస్తాం. బ్లేడ్ తోటి రన్ చేస్తాం. చూడండి ఎంత బ్యాక్ డోర్ ఏమి ఇవ్వలేదు, పైకి లేదు, ఆ గమ్ము మంచిగా నీళ్ళు నచ్చాల బ్రేక్ అయిందా? అయింది సార్. అది ఇప్పేటప్పుడు అయిందా? ఎక్కడైంది? వాళ్ళంతా కమ్మే కట్ చేసుకుంటుంది కమ్మి రావాలి కదా. పట్టులో చేస్తారు. మొబైల్ తీయకూడదు, సెల్ ఫోన్ తీయకూడదు. ఆ దమ్ము మొత్తం రిమూవ్ చేసుకుంటాం వీడియో. ఓకేనా? మమ్మీ ఏది దగ్గర గొప్ప ఇస్తాం. దాని ఉంటుంది కాబట్టి దానికే గమ్ముని ఆలోచించే బాధ వస్తుంది. పడం end of the video, information that I have important and useful to you. Android మొత్తం వీడియో పైన పేపర్ చేయాలి, దాని మొత్తం గవర్నమెంట్ పేపర్ పై పేపర్ తీసుకొస్తే దాని సైడ్ మొత్తం ఏమంటే బ్లాక్ ఆమ్ చూడండి. చూద్దా బ్లాక్ ఆమ్, ఆ బ్లాక్ ఆమ్ గమ్ వేసి ఫిక్స్ చేయాలని ఆయన చూసుకోగలను. 1800 ఉండొచ్చు, 2500 ఎంత ఉండొచ్చు. ఇప్పుడు ఈ గమ్ ఎప్పుడో పడలేదు. ఏది 25 ఉందా? దక్షిణ ఎంత మరి ఊరైనా అడిగారా? 2వ తారీఖుతో తెలుసుకుంటుంది. టచ్ డిస్ప్లే చేయడమే ఈజీ, స్పీకర్ మైక్ వేయడమే ఆపిల్ల ఈ ఫోన్లలో. టచ్ డిస్ప్లే చేయడం ఈజీ, పై నుంచి పీకేస్తాం, దాన్ని చెక్ చేయొచ్చు. స్పీకర్ మైక్ బోర్డు మొత్తం ఇవ్వాలి, ఎంత బోర్డు ఇవ్వాలి, బోర్డు అంతా ఇవ్వాలి, ఎంత బోర్డు ఇవ్వాలి. స్టూడియో స్పీకర్ వేసి చూపిస్తాను. క్లోజ్